체험과학 Doing TV. 왜 그럴까? 왜 그럴까? 정말 궁금해. 해보면 알 거야. 우리 함께 하자. Let's doing. doing 신기해라. doing 즐거워라. doing 알 것 같아. 체험과학 doing. 왜 그럴까? 왜 그럴까? 정말 궁금해. 해보면 알 거야. 우리 함께 하자. 체험과학 doing. 체험과학 Doing TV. 시원한 선풍기. 오잉? 아, 시원해. 아, 선풍기가 있어서 정말 시원하다. 그런데 선풍기는 어떻게 바람을 만드는 걸까? 또 잉? 날개가 만들어내는 시원한 바람. 선풍기가 어떻게 바람을 만드는지 알아볼까요? 선풍기는 빙글빙글 돌아가는 날개의 회전력으로 시원한 바람을 만들어요. 선풍기의 날개는 약간 비틀어져 있어서 근처에 있는 공기가 안으로 쉽게 들어올 수 있어요. 모터의 작동과 함께 선풍기 날개가 돌아가면서 공기를 앞으로 밀어내 바람이 만들어지는 거예요. 선풍기는 시원한 바람을 만들어주지만 돌아가는 날개에 손을 넣으면 다칠 수 있어. 항상 조심하고 가까이 가지 않도록 해. 고잉! 바람을 만드는 물건. 선풍기와 같이 공기가 이동해 바람을 만드는 물건은 무엇이 있을까요? 에어컨! 에어컨 안의 날개가 돌면서 공기를 밀어내면 시원한 바람이 나와서 더운 날에도 시원해져요. 히터! 히터 속 날개가 돌면서 공기를 밀어내면 따뜻한 바람이 나와서 추운 날에도 따뜻하고 포근해요. 드라이기! 드라이기 속 날개가 돌면서 공기를 밀어내면 뜨거운 바람이 나와서 머리카락을 말려줘요. 핸드 드라이어! 핸드 드라이어 안에 날개가 돌면서 공기를 밀어내면 그 공기가 손에 닿아서 손의 물기가 말라요. 모두 날개가 돌아가면서 공기를 밀어내 바람을 일으켜 시원하거나 따뜻하게 해주는 역할을 해요. 도잉! 시원한 선풍기. 날개가 빙글빙글 돌며 시원한 바람을 만드는 선풍기를 블록으로 만들어 볼까요? 준비물 37 프레임 1개, 111 프레임 2개, 3단 블록 2개, 작은 평기어 1개, T축 1개, 연결 부시 1개, 별지 111 프레임의 양쪽 끝에 3단 블록을 꽂아요. 3단 블록의 모양을 잘 보고 꽂아요. 1의 3단 블록에 111 프레임을 꽂아요. 37 프레임의 첫 번째 줄에 2를 꽂아서 세워요. 4. 별지의 비닐을 제거해요. 별지의 가운데 구멍에 T축을 꽂고 작은 평기어를 꽂아요. 5.
동그라미 3단 블록 가운데 구멍에 사이에 T축을 꽂고 연결 부시를 꽂아 고정하면 완성! 시원한 선풍기! 손으로 연결 부시를 돌리면 날개가 돌아가요. 내 얼굴 앞에 선풍기를 놓고 연결 부시를 돌려보세요. 땀을 뻘뻘 흘리면서 더워하고 있는 친구들에게 선풍기 바람을 쐬어줄까? 선풍기 날개가 어떻게 움직이니? 날개가 돌아가면 공기는 어떻게 될까? 왜 바람이 불면 땀이 마르고 시원할까?